వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ లడ్డు ట్రక్ బ్లాగ్స్. నేను మీ లడ్డు. అండ్ మనమైతే వచ్చేసి మోర్గ్రామ్ దగ్గర అయితే ఉన్నాము. ఇక్కడ నుంచి అయితే మనమైతే బయలుదేరుతున్నాము. నైట్ నేను కలకత్తా దగ్గరికి అయితే వచ్చినాము. లాస్ట్ వీడియోని అయితే చూసారు. అక్కడ నుంచి దులాగర్ పార్కింగ్ టోల్గేట్ దగ్గర అయితే బండిలోకి అయితే ఎక్కినాను. బండి అయితే ఆల్రెడీ లోడ్ అయ్యి వచ్చింది కాబట్టి వచ్చే దారిలోనైతే గుంతలలోనైతే బాగా లూజ్ అయిపోయింది. తాడు కూడా చాలా లాంగ్ వెళ్ళాలి కాబట్టి మళ్ళీ అయితే ఒకసారి ముందటనైతే తాడైతే గుంజించుకోవాలి. ఎందుకంటే మెరకల్లో పోతాం కదా, మనం చాలా దూరం పోతాం. గోవాటి ఈ మోర్గ్రామ్ అయితేనేమో అవసరం లేదు, గుంజించుకోవాల్సిన అవసరం లేదు. ఏంటంటే మనం 500 కిలోమీటర్స్ ఓన్లీ ఘాటి ఎక్కడం దిగడం అండ్ పాము మెరకల్లాగా ఉంటాయి. అందుకని చెప్పేసి మళ్ళీ ఒకసారి అయితే తాడైతే గుంజించుకోవాలి. ముందరనైతే గుంజించుకునేది అయితే మీకైతే చూపిస్తున్నాను. అందే గుంజించేదంటే లాక్కోవడం, మళ్ళీ టైట్ చేయడం. ఓకేనా మా భాషలో. ఓకే, ఇప్పుడైతే బయలుదేరుతున్నాం. మనమైతే జర్నీ అయితే స్టార్ట్ అవుతాం. ఇంకో 2 రోజులు 3 రోజులు కూడా పడుతుంది మనము జర్నీ రీచ్ అయ్యే వరకు అయితే. అన్లోడింగ్ పాయింట్ రీచ్ అయ్యే వరకు అయితే ఇంకా 3 days కూడా పట్టవచ్చు. మనము ఇంకా వంటనైతే చేసుకోలేదు. పొరి అయితే పూతకైతే రాలేదు, పచ్చని పొలాలు అయితే ఉన్నాయి. ఈ వీడియోలు తీయకపోవడానికి గల కారణం ఏంటంటే కొంచెం ఇంటి దగ్గర వర్క్స్ ఉంటే అందుకే వీడియోస్ అయితే తీయలేదు అండ్ లోడింగ్ అయితే పెట్టలేదు. లోడింగ్ అయ్యి వచ్చింది. నేనైతే ఫ్లైట్లో అయితే వచ్చిన లాస్ట్ వీడియోలో అయితే మీరైతే చూసారు కదా. ఇక్కడ నుంచి అయితే ఇక 4-way అండ్ ఇంకోటి ఏంటంటే ఇక్కడ నుంచి 4-wayలో మొత్తం డ్రమ్ములు పెట్టి బార్గేట్లు పెట్టి అయితే ఉంటాయి. చాలా అంటే చాలా ఇబ్బంది అవుతుంది. గోవాటి పోయేదాకానైతే ఈ రూట్లోనైతే చూడండి ఎట్లా ఉన్నాయో మొత్తం. లాస్ట్ వీడియోలలో కూడా చూపించిన దగ్గర పెడతారు. ఎందుకంటే బండికి ఏదైనా తాకిందనుకో అప్పుడు ఇక బండి దగ్గర డబ్బులు వసూలు చేయొచ్చు అని చెప్పేసి దగ్గరనైతే పెడతారు. బండ్లు అయితే కటింగ్ కావు సరిగా. బండి 6వ గేర్లో ఉన్నప్పుడు 7వ గేర్లో ఉన్నప్పుడు మళ్ళా కింది గేర్ దాకా రావాల్సి వస్తుంది. టాప్ గేర్ నుంచి మళ్ళీ ఫస్ట్ సెకండ్కి రావాల్సి వస్తుంది. ఇలాంటి బార్గేట్ల దగ్గరనైతే లాగిద్దామని అయితే ఆపినాము. వీళ్ళు అయితే చూడండి ఎన్ని డబ్బులు అడుగుతుర్రో ఏంటో. అమ్మిరాదన్న అయితే మాట్లాడుతుండు. ఎంత అడుగుతుర్రన్నా? 1600 అయితే అడుగుతుర్రు. అన్ననైతే అంత కాదు, తక్కువ తీసుకొని కానీ అడుగుతుండు. చూడండి 7 ఉంటారంట మొత్తము. మనం ఏంటంటే ఆ తార్పలు ఉన్నది కదా, బట్ట తార్పలు తీసి పైన వేసి ఆ ప్లాస్టిక్ కవర్ అయితే లోపల వేసి గుంజమని అయితే వేపినాము. చూస్తారు కదా మనది అయితే స్టార్ట్ చేసిర్రు తీయడము. తాడైతే బస్తాలు కూడా దాసేస్తారంట. అక్కడ వాళ్ళు ఇక్కడ వాళ్ళు 2 పక్కలనైతే 2 మనుషులు అయితే ఉండి అయితే చూసుకోవాలంట. అంటే ప్రాబ్లం అవుతుంది. ఒక బస్తా పోయినా కానీ మనకైతే కిరాయిల నుంచి కట్ చేస్తారు. అందుకని చెప్పేసి అక్కడనైతే తమ్మిరాదన్న అవుతున్నాడు, ఇక్కడనైతే నేనైతున్నా. చూడండి అంటే ఫస్ట్ అయితే మనకు ఓన్లీ 2 తార్పలు మాత్రమే ఉండే. ఒకటి వచ్చేసి సిమెంట్ తార్పలు, ఒకటి వచ్చేసి బట్ట తార్పలు అయితే ఉండే. అయితే అక్కడ లోడ్ చేసే దగ్గరనైతే ఇంకో తార్పలు లేదని చెప్పేసి సిమెంట్ తార్పలు అయితే బాడీ లోపలనైతే వేసేసిండ్రు డ్రైవరు. ఆ తర్వాత ఈ బట్ట తార్పలు వేసుకొని తుని దాకానైతే వచ్చింది బండి. ఆడికించి మళ్ళీ ఈ ఎక్స్ట్రా తార్పలు అయితే కొని దాని మీద మళ్ళీ వర్షం పడితే ఇబ్బంది అవుతుంది, నీళ్ళు లోపలికి పోతాయని చెప్పేసి ఈ తార్పలు అయితే వేసుకొని అక్కడక్కడనైతే తాడైతే వేసినాం. మళ్ళీ ఇప్పుడు తీపిచ్చి ఈ బట్ట తార్పలు పైన వేయించి ప్లాస్టిక్ తార్పలు లోపల వేయించి తాడైతే మంచిగా గుంజిపించుకుంటాం. లెఫ్ట్ రైట్ కటింగ్లు అయితే చాలా ఉంటాయట. అందుకని చెప్పి ఎంత జాగ్రత్తగా ఉంటే అంత మంచిది. ఇప్పుడే లాక్కొని పోతే ఏ ఇబ్బంది ఉండదు. అక్కడికి పోయిన తర్వాతనైతే లాక్కోవడానికి అయితే ఎవరు ఉండరు. ఇక్కడనే ఈ పాయింట్లోనే చాలా మంది అయితే లాగడానికి అయితే ఉంటారు. డబ్బులు అయితే 1600 అడిగిర్రు. మనమైతే 1500 ఇస్తామని అయితే చెప్పినాము. ఇక స్టార్ట్ చేసిర్రు. చూడండి తార్పలు అయితే తాడైతే బాగా కట్టిరు వాళ్ళు. చూడండి ఎంత మంచిగా కట్టిరు, ఏం కొంచెం డిస్టర్బెన్స్ లేకుండా మంచిగా నీట్గా కట్టిరు. ఫ్రెండ్స్ చూస్తురు కదా మీరైతే తార్పలు అయితే తాడైతే ఈజీగానైతే ఇప్పేసిర్రు. ఇప్పుతూరు కూడా ఇంకనైతే. అండ్ అది కట్టడానికైతే 3-4 గంటలు కష్టపడి తార్పలు వేసి ఇంకో తార్పలు వేసి అండ్ తాళ్ళు వేసి మళ్ళీ రింగులు వేసి అయితే గుంజినాము. అంతసేపు కష్టపడితే ఇప్పుడైతే అరగంట సేపట్లనైతే మొత్తం ఇప్పేసారు. చూడండి సగం దాకా అయిపోయింది. ఈ మాత్రం ఇప్పేసి ఈ తార్పలు అయితే తీసుకొని మళ్ళీ ఇంకో తార్పలు వేసి అయితే మంచిగా గుంజి కడతారు.
మనోడైతే వంట చేస్తుండు. తాడులాగే అంత టైంలో వంటనైతే వేసేస్తాడు. తినేసి బయలుదేరదాం. మళ్ళీ ఇక జర్నీ అయితే స్టార్ట్ చేద్దాం. తాడైతే లాక్కొని క్యాబిన్ మీద అయితే వేస్తాడు. క్యాబిన్ మీద వేసి తాడు మొత్తం తీసి క్యాబిన్ మీద వేసి ఈ బట్ట తరపాలు కూడా తీసి క్యాబిన్ మీద వేసుకొని మళ్ళీ ప్లాస్టిక్ తరపాలు లోపల వేసి బట్ట తరపాలు వేసి ఆ తర్వాత రింగులు వేసి మంచిగా గట్టిగా అయితే కడతారు. చూడండి, చూస్తున్నావు కదా. ఇగో మనకైతే ప్లాస్టిక్ బ్యాగులు అయితే లోడ్ అయితే వేసి చూడండి. ఇదైతే చాలా ఇబ్బంది. ఈ ప్లాస్టిక్ బ్యాగులు అయితే ఎప్పుడు కింద పడేది తెలియదు, ఎప్పుడు ఎటు సైడ్ ఒరిగేది తెలియదు. అందుకే వీటికైతే మంచిగా తార్పాలు వేసుకొని తాడైతే గట్టిగా కట్టించుకోవాలి. రింగులు వేసుకొని మనకు వచ్చేసి ఇది 26 టన్నులు పడ్డదంట లోడు. యాక్చువల్లీ 28 టన్నులు వేస్తారేమనుకున్నా, కాకుంటే 26 టన్నులు వేసిరంట. ఎన్ని టన్నులు వేసినా కానీ కిరాయి అయితే ఒకటే రేట్ ఉంటుంది, తగ్గించడం అయితే ఉండదు. టన్ తక్కువ చేస్తే మనదేమో 35 టన్నుల పాసింగ్ బండి, కానీ 26 టన్నులు అయితే వేసారు. అంటే 12 టైర్ లోడ్ వేసారు మనకు. ఇక్కడనైతే చూస్తారు కదా, తరపాలు తీసి అయితే క్యాబిన్ మీద వేసిర్రు. మళ్ళీ అయితే ప్లాస్టిక్ ఈ రెడ్ తరపాలు అయితే కప్పిర్రు. దీన్ని ఏంటంటే చాలా పెద్దగా ఉండే కింది కానింది అయితే ఏం చేసిరంటే సగానికైతే మీదికైతే లాక్కోర్రు. ఉక్కులు మనకు కొండీలు ఉంటాయి కదా, ఆ కొండీలు దచ్చించేంత వరకు మాత్రమే గుంజుకుంటారు. చూడండి ఎంత మంచిగా నీట్గా కనబడుతుంది గుంజుకునేది అయితే. ఆ తర్వాతనైతే ఇప్పుడు పైన బట్ట తరపాలు అయితే వరుస్తారు కదా వాళ్ళు, అది వరిచేసి అది కూడా సేమ్ ఇట్లనే చేస్తారు. ఒక దిక్కు అయితే సరిగ్గా ఉక్కుల దాకా వచ్చేదాకానైతే వస్తారు, ఇంకో పక్కనైతే లాక్కొని పైనకి తాడైతే వేసేస్తారు. ఇప్పుడైతే బట్ట తరపాలు అయితే వేస్తారు చూడండి. వీళ్ళు ఎట్లా అరుస్తారు అంటే చాలా అరుస్తారు. మొగులు అయితే వర్షం వచ్చేలాగానే అవుతున్నది, మొత్తం కూల్ అయిపోయింది. నాకేం భయం వేస్తుంది. వర్షం పడ్డదంటే ఇక అంతే సంగతి. తార్పాలు అయితే ఉల్టా వేసిర్రు, మళ్ళనైతే సరి చేస్తారు చూడండి. మన తార్పాలు ఉల్టా పల్టా అయిందని చెప్పిన కదా, మళ్ళా సీదా చేస్తారు. సీదా అయితే వేసేసారు తార్పాలు బేఫికర్గా. ఓహో కింద పడుతుంది. ఇంతకుముందు అయితే చెప్పిన కదా, తార్పాలు అయితే వన్ సైడ్ అయితే మొత్తం కిందికి వచ్చేస్తుంది అని. మన బండి అయితే కనిపించట్లేదు అసలే. మొత్తం తార్పాలు అయితే బండి మొత్తం కనిపించకుండా పరిచేసిర్రు. ఇప్పుడైతే అటు సైడ్ అయితే వెనకాల సైడు
కరెక్ట్ ఊకుల కాడికి అయితే లాక్కుర్రు. మళ్ళీ ఇదైతే చూడండి పైనికి మొత్తం లాక్కుంటారు. లాక్కున్న తర్వాత అప్పుడు ఇక తాడైతే వేయడం అయితే స్టార్ట్ చేస్తారు. ఆల్రెడీ ఉక్కుల దాకానైతే లాగేసిర్రు. వీళ్ళైతే చాలా ఫాస్ట్గా అంటే ఫాస్ట్గా వర్క్ అయితే చేసేస్తారు. ఏంటంటే వీళ్ళకి చాలా ఎక్స్పీరియన్సు. తమిళనాడు బండ్లు, ఆంధ్ర బండ్లు ఇక్కడ సైడ్ వచ్చే హైట్ లోడ్ బండ్ మొత్తం ఇక్కడనే ఆపుకొని అయితే తాడైతే లాగుతారంట, లాగించుకుంటారు. అందుకని చెప్పేసి వీళ్ళకి ఎక్స్పీరియన్స్. మన బండి హైట్ బండ్లు కనబడ్డాయంటే రోడ్డు మీద ఉరుకొచ్చి బండ్లను అయితే ఆపుతారు. ఆపి ఫస్ట్ మాట్లాడుకుంటారు, తార్పాలు ఇప్పి మొత్తం వేయన్నా లేకపోతే తాళ్ళతో కట్టాలా, గుంజాలా, ఇవన్నీ అయితే అడిగి మాట్లాడుకొని డబ్బులు అప్పుడైతే పని అయితే స్టార్ట్ చేస్తారు. వర్క్ అయితే చాలా అంటే చాలా ఫాస్ట్గా నీట్గా అయితే ఉంటుంది. వీళ్ళైతే 5-6 అయితే ఉన్నారు. ఇగో మనకు చూడ్డానికి కూడా మంచిగా అందంగా కనబడుతుంది. ఒకటే లెవెల్ తార్పలు, ఒకటే లెవెల్లో తాడైతే కట్టేస్తారు. మీకు తాడు మిగతాది అయితే కట్టేది అయితే మీకైతే చూపిస్తా ఎట్లా కడతారు ఏంది అనేది. అయితే చూడండి నీట్గా కనబడుతుంది బండి అయితే ఇప్పుడు చూడడానికి అయితే నాకైతే మంచిగా. వర్షం అయితే స్టార్ట్ అయిపోయింది. నేను అనుకుంటూనే ఉన్నా వర్షం స్టార్ట్ అవుతుందని. ఆల్రెడీ వర్షం అయితే స్టార్ట్ అయింది. అయినా కానీ అయితే తాడైతే జల్దీ అయితే గుంజిపిస్తున్నా. ఒకవేళ ఇంకా ఎక్కువ వర్షం వచ్చిందనుకో మన తార్పళ్ళు అయితే ఎగిరిపోతాయి. మన బస్తాలు దర్శనం ఇంకా మన కిరాయి కాదు, మన బండి ఆన్నే ఉంటుంది. అందుకే తొందరగా అయితే గుంజిపిస్తున్న వాళ్ళతో అయితే. చూడండి వర్షం అయితే స్టార్ట్ అయిపోయింది. ఈ బండి మీద చూడండి ఎంతగానో వర్షం పడ్డదో. ఆల్రెడీ స్టార్ట్ వర్షం. వర్షం అయితే కొడుతూనే ఉన్నది, ఇంకా ఆగట్లేదు. చూడండి మొగులు అయితే ఎంతగానమైంది, చాలా మొగులైంది. మనం అయితే ఆపుకొని కట్టుకోవడమే మంచిది తొందరగా అయితే, ఎందుకంటే చాలా ప్రాబ్లం అవుతుండే పోయే దారిలోనైతే. చూడండి లాస్ట్ వరకు అయితే వచ్చేసింది తార్పాలు కట్టడం. ఇంకొక 10 నిమిషాలు అయితే మొత్తం అయిపోతుంది. బ్యాక్ సైడ్ ఒకటి కట్టేస్తే ఇక మొత్తం క్లోజ్. చూడండి ఎంతగానో గాడిపు వస్తుందో, ఘోరంగా అయితే గాడిపు వస్తుంది. కూడా తార్పాలు అయితే వేస్తారు. వీళ్ళకైతే ఒక థ్యాంక్ యూ, చాలా థ్యాంక్ యూ. ఎందుకంటే ఎవరి కష్టం వాళ్ళదే ఉంటుంది. చూడండి ఎంత కష్టమైనా సరే చేస్తూనే ఉన్నారు. వర్షం వాన ఎండ అనేది ఏం చూడరు. ఎప్పుడైనా మనం వచ్చినామంటే, మనం ఆపినామంటే తాడైతే మంచిగా గుంజి కట్టి మంచిగా అయితే పంపిస్తారు. ఎందుకంటే పోయేటప్పుడు అయితే చాలా ప్రాబ్లం అవుతుంది కాబట్టి. పైన అన్నని అయితే ఆల్రెడీ తడిసిపోయింది మొత్తము వానకి. ఫుల్ అంటే ఫుల్ గాడిపోస్తుంది. చూడండి వర్షం కూడా ఫుల్ పడుతుంది. మనకైతే మొత్తం తాడు గుంజేయడం, తార్పాలు వేసేయడం అయితే మొత్తం అయితే అయిపోయింది. ఇప్పుడైతే వీళ్ళకి డబ్బులు ఇచ్చి అయితే బయలుదేరాలి. ఇక చూడండి మొత్తం నడిచిపోయారు. మనకైతే తాడు కట్టడం అయితే అయిపోయింది. చాలా బాగా కట్టారు. మనకి ఇప్పేటప్పుడు ఎట్లుందో ఇప్పుడు కూడా అట్లనే ఉన్నది. చూడండి చూస్తూ కూడా వర్షం అయితే ఇప్పటిదాకా ఘోరంగా అయితే పడింది. ఇప్పుడు పరకా బ్రిడ్జి వరకు అయితే దగ్గర అయితే వచ్చినాము. బ్రిడ్జి అయితే చూడండి చాలా బాగుంది. లెఫ్ట్ సైడ్ రైట్ సైడ్ రెండు సైడ్లనైతే మన హౌరా బ్రిడ్జి లాగా అయితే ఇది ఐరన్ కడ్డీలతో అయితే బ్రిడ్జి అయితే చాలా బాగుంది. చూడండి ఎంత బాగుందో, సూపర్గా కనబడుతుంది. కింద కూడా వాటర్ కూడా పోతున్నాయి.
చూడండి బండ్లు ఎన్ని గానము లైన్లో ఉన్నాయో. ఈ బండ్లు వచ్చేసి ఇసుకకైతే లోడ్ అవుతున్నాయి, ఇసుకకైతే వెళ్తున్నాయి బండ్లు అయితే. ఇవన్నీ చూడండి ఎన్ని గానం బండ్లు ఉన్నాయో, చాలా బండ్లు ఉన్నాయి. ఇసుక అండ్ ఇక్కడ బొగ్గు, మళ్ళీ కంకర, ఇవే వేసుకోతాయి ఈ బండ్లు అయితే. మొత్తం ఓవర్లోడ్, ఫుల్ ఓవర్లోడ్. ఆ బాడీ ఎంత ఉన్నదో బాడీ మీద ఇంకా పేపర్ లోడ్ అయితే వేసుకెళ్తారు. చూడండి ఎట్లా ఉన్నాయో బండ్లు. టిప్పర్లు 14లు 16లే ఉన్నాయి, 12 టైర్లు అనేది లేనే లేదు ఇక్కడ. ఫుల్ అంటే ఫుల్ ఉన్నాయి బండ్లు. ఫ్రెండ్స్ చూస్తారు కదా, పరకా బ్రిడ్జి మీదకైనా అయితే పోతున్నాం. ఇదైతే కొంచెం బ్రిడ్జి దాటినామంటే మొత్తం బంగ్లాదేశ్ అయితే ఉంటుంది. ట్రైన్ అయితే పక్క పొంటే పోతుంది, చాలా దగ్గరికి ఎంచి మనం చూడడం అండ్ వీడియో తీయడం అయితే. అండ్ ట్రైన్ కంటే ముందు పోదామని అయితే ఎక్స్పెక్ట్ చేసిన, కాకుంటే పోనీకైతే వీలు కాదు. ఈ బ్రిడ్జి మీదకించి 20 స్పీడ్ కంటే ఎక్కువ అయితే వెళ్ళొద్దు. అందుకని చెప్పేసి ట్రైన్ కూడా స్పీడ్ అయితే తగ్గిపోతుంది, లేకపోతే మనకు అసలు దొరకదు. ట్రైన్ మెల్లగా పోతుంది, అది కూడా 20 స్పీడే పోవాలి. ఈ బ్రిడ్జి మీద అయితే 20 స్పీడ్ కంటే ఎక్కువ వెళ్తే ఫైన్లు కొడతారు, అండ్ ఫైన్ కూడా కట్టాల్సి వస్తుంది ముందరికి పోయిన తర్వాత. అందుకే 20 స్పీడ్లోనే అయితే పోతున్నా. ట్రైన్ అయితే మనైతే దాటైతే పోతుంది. దానికంటే ముందు పోవాలని నేను అనుకున్నా, కానీ అది అయ్యేలాగా లేదు. ఇక ట్రైన్ అయితే వెళ్ళిపోతుంది. ఈ ముందన్న అయితే చూస్తారు కదా, రైట్ సైడ్ మొత్తం బంగ్లాదేశ్. ఇక ఫ్రెండ్స్ ఇప్పుడైతే జల్పాయిగూడెం దగ్గర అయితే వచ్చినాము. ఆల్రెడీ సిలిగుడి దాటి జల్పాయిగూడెం డాబా అయితే ఉన్నది. అక్కడ నుంచి అయితే పప్పు తీసుకొచ్చుకోండి, దాల్ తడక. అండ్ ఇది వచ్చేసి పప్పు అంటే సాంబార్ తీసుకున్నాం, కానీ వేసుకున్నాం, కానీ తింటున్నాం, కానీ సప్పగా అంటే మామూలుగా సప్పగా లేదు, అసలు ఉప్పు లేదు. ఇలా సగం ఉప్పు వేసుకున్నా కానీ ఉప్పు సరిపోయేలాగా లేదు. అంటేనే అయితే తినడంట, తింటే డ్రైవింగ్ ఇబ్బంది అవుతుంది అని చెప్పేసి అంటుండు. ఇప్పుడు గోవాకి దాటాలి ఈ నైట్లో మొత్తం. ఇప్పటికే చాలా లేట్ అయిపోయింది. ఇక మేము తింటున్నాం, రన్నింగ్లోనే తినేస్తాం. బండి అయితే అన్న పోతూనే ఉంటుంది. ఇక అయితే ఇప్పుడు శ్రీరాంపూర్ బోర్డర్కి వస్తాం కాబట్టి తెలంగాణ 3 అవుతుంది. డీజిల్ ఫుల్ చేసుకుంటాం, మేఘాలయ వెళ్తాము, మేఘ నుంచి వెళ్తాము, మేఘాలయ కొండల్లో వెళ్తాం, కొండల కటింగ్లు ఎలాగుంటో చూపిస్తాం, కొండల ఘాటి ఎలాగుందో చూపిస్తాం, అగర్తల ఘాటి మొత్తం చూపిస్తాం. ఇక్కడ నుంచి 3 వీడియోలు వస్తుంది. 500 కిలోమీటర్ల ఘాటి బాగుంటుంది. ఓకేనా ఫ్రెండ్స్, ఐ లైక్ యూ.